প্রিয় ভিউয়ার্স সকল, আসসালামু আলাইকুম। আপনারা শুভেচ্ছা জানাইরাম। আপনারা আজকে যে ভিডিওটা দেখরা, আপনারা কউক্কা চাই ই ভিডিওটা কিতা দেখরা আপনারা? আমরা এই যে আগুন দেখাইরাম, বিশাল আগুন, এবং আমরা যেখানো দাঁড়াইয়া আছি, আগুনর তাপ গরম লাগের খুব বেশি। এই দেখউক্কা, চতুর্দিকে কিন্তু আগুন, খালি আগুন আর আগুন। ইটা আসলে কিতার আগুন আপনারা কউক্কা চাই, আপনারা কইতা পারবা নি? এই যে আগুনটা, আগুনটা জ্বলের, জ্বলার কারণ আছে, এবং ইখানো কিতার লাগি বা কিলা জ্বলের আমরা একটু কইমু আপনারারে। আপনারা আগে কমেন্ট করউক্কা যে ই আগুনটা কেনে, এই যে আগুনগুলা বারর গর্ত থাকি, দেখরা নি? এই যে আগুনগুলা বারর। দেখি একটু কাটিয়া দেও। ভালা আছি, আপনারা কউক্কা, এই যে আগুনগুলা জ্বলের, কিতার আগুন জ্বলের? থাও, থাও, থাও। ছাড়ো না, দাও। ছাড়ো রে বাবা। এই যে আগুনগুলা জ্বলের, আপনারা কউক্কা যে আগুনগুলা কিতার? আমরা এখনো কিন্তু কইছি না আপনারারে, আপনারা কইবা, এরপরে আমি কইমু। দেখউক্কা আগুন, লাল আগুন বারর। তুমি ধরো। প্রিয় ভিউয়ার সকল, এখন আমরা আপনারারে কইরাম আগুনটা কিতার লাগি লাগছে বা কিতার আগুন ইটা। ইটা অইলো কি, আপনারা তো জানইন তো চুন, আমরা পানর লগে চুন খাই, এই চুনা পাত্তর ইটারে কয়, চুনা পাত্তর, চুনা পাত্তরে জ্বালাইয়া চুন বানানি অয়। আপনারা দেখরা নি, ইখানো চুন বানানি অর, এই যে চুনা পাত্তর দি কিলা চুন বানানি অয়, এই বিষয়টা আমরা আজকে আপনারার গেছে উপস্থাপন করিয়ার। আপনারা দেখউক্কা যে চুনা পাত্তরর যে পাত্তরগুলা, আমরা পাত্তরও দেখাইমু, যে পাত্তরগুলারে ফুড়ানি অয়, এই যে পাত্তরগুলা, এই পাত্তরগুলারে ফুড়াইয়া চুন বানানি অয়। এই যে এটাও একটা কিন্তু একটা গুদাম, যা ফুড়ানির লাগি ইখানো রাখা অইছে, এই যে মাঝখানো সুড়ুং করা অইছে, দেখরা নি? এই পাত্তরগুলারে ফুড়াইয়া ইখানোর মাঝে বানানি অয় চুনা পাত্তর। বা দেখউক্কা, আপনারা মন মতো দেখউক্কা এবং আমরারে কমেন্ট করউক্কা, ঠিক আছে? কিভাবে ইটারে জ্বালানি অয়, কিভাবে আগুন দেওয়া অয়, এই যে নিচ থাকি আগুন দেওয়া অয়, এই যে আপনারা দেখরা নিচ থাকি আগুন দেওয়া অয়, এই যে আগুন অন থাকি ওয়াইতে আগুন দেওয়া অয়। দেখরা নি? ইটা অউ উপরে গেছে এবং ওখান থাকি অউ আরোটা আছে, আরোটা আছে, ওটা তো আগুন দেওয়া অর। আপনারা দেখউক্কা। আপনারা দেখরা যে আমরা এখন যেখানো দাঁড়াইয়া আছি, আমরার পিছে, ঠিক পিছে চুনাপাথরের পুড়ানি ওরকম কঠিন আগুন এখানোর মাঝে, এবং দাউ দাউ করিয়া জ্বলের যে দুজখর আগুনর মতন, আপনারা দেখিয়া বুঝতে পাররা, এবং চতুর্দিকে এই আগুনটা জ্বলের। আমরা দেখাই, আপনারা লগে থাকউক্কা, কমেন্ট করউক্কা, শেয়ার করউক্কা। আমরা সবসময় সিলেটের ম্যাগাজিন টিভি থাকি আপনারার লগে আছি। ইনশাআল্লাহ আপনারা ভালা লাগা মন্দ লাগা আমরারে জানাইবা। আমরা একটু ঘুরি ঘুরি দেখাই আজকে এই যে বিশাল এরিয়াটা, এরিয়াটা আমরা আসলে দেখাই। এটা কিন্তু সম্পূর্ণ কিন্তু মাটির, এগুলা সম্পূর্ণ মাটির, খালি এই পায়াগুলা কিন্তু একটু জোর। এই যে দেখউক্কা, আপনারা দেখরা তো অবশ্যই দেখরা। আমরা আজকে ছাতার থাকি দেখাইরাম এই বিষয়টা, এই আগুনর লীলা খেলাটা। চুন আমরা কিলা বানাই, চুন খাই কিলা, এই চুনা পাথররে পুড়িয়া যেভাবে চুন বানানি অয়, এই দৃশ্যটা আমরা দেখাইরাম। এই দেখরা ছোট ছোট গর্তগুলা দেওয়া অইছে আগুনর শীষ বানানির লাগি, এই যে, এবং প্রচুর পরিমাণ আগুন জ্বলের এখানো, দেখরা নি? মারাত্মক বিষয়, মারাত্মক বিষয়। ঠান্ডা যাওয়ার মতো নায়, তারপরেও প্রচণ্ড গরম লাগের। আমরা যেখান থাকি কররাম, আপনারা দেখিয়া বুঝরা যে এত তাপ আগুনর। এই যে এগুলা কিন্তু আগুন আর আগুন, ঠিক আছে? আয়ান চৌধুরী, কোথায় এটা? এটা ছাতক, চুনাপাথর, হ্যাঁ, চুনাপাথর। ছাতক থাকি ভাই। জুয়েল রানা, চুনাপাথর, হ্যাঁ, ভালাই। চুনাপাথর, চুনাপাথর, চুন কিলা বানানি অয় আমরা দেখাইলাম। এই যে চুনাপাথরর এরিয়াটা আমরা দেখাই ঘুরিয়া ঘুরিয়া একটু আপনারারে, আপনারা লগে থাকউক্কা। আমরা দেখি তারা কেউরে পাইলে মাতমু যে এই পাথরগুলা কিলা সংগ্রহ করা অয় এবং কিলা পাথরগুলা বানানি অয় চুনা। আমরা একটু দেখি ওদিকে। এই যে আগুনগুলা এদিকে, এদিকে, এদিকে কিলা দেওয়া হয় এগুলা? আপনারা দেখউক্কা যে আগুনর দেখলে অবস্থা খারাপ। হ্যাঁ, thank you, thank you. আয়, জ্বালাই ফালাই করলাম। আগুনর যে তাপ দেখরা নি আপনারা, এগুলা কিন্তু আগুন, এই যে আগুন, এই যে আগুন জ্বলে, দেখো আপনারা, দেখরা তো অবস্থা কিতা। যাই হোক, এখানে প্রচুর গরম লাগে, কিন্তু এখানে মোবাইল ফোবাইল বাজ করার সম্ভাবনা আছে গরমে। জি না, এই গরমে। আচ্ছা, আমরা একটু বাইরে লোক আছি। এই যে গর্তটা, এই গর্ত, অনো, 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 ভাই, অনো, ভাই। এই গর্ত দিয়া কিতা করে আপনারা? এই যে দেখলাম এখানে বিশাল আগুন। আগুনটা আসলে গ্যাসের আগুন নি? এই গর্ত দিয়া আপনার ওই যে রান্নার যে গোটা আছে না, আপনার চুলাটা আছে। হ্যাঁ। ওইটা আপনার ওইটা দিয়ে আগুন পাবে, গ্যাসের আগুন, গ্যাসের আগুন পাবে। মানে এটা এই যে গ্যাসের লাইনটা, এটা আগুন দেওয়ার লাগি। এমনি একটু সম্পূর্ণ গ্যাসে চলে না, কোনো লাকড়ি? জি না, সম্পূর্ণ গ্যাসে চলে। গ্যাসে এত বড় একটা কাভার দেয় কিলা? এগুলো আপনার দূর আছে, ওরা আপনার, হ্যাঁ। ওই যে বান্না আছে, তিনোটা বান্না দিয়ে আপনার ওরকম ঘর আছে। তারপরে আপনার মাঝখানে আপনার মঠ আছে আর কি, ওই ঘর আছে। ওই বান্না দিয়ে আপনার দূরে দূরে আপনার আগুন জ্বলতে গিয়ে আছে। এটা গ্যাসের পাইপটা বাংকার ওলা গোল করা আছে। জি। ওখান থেকে দূরে দূরে আপনারা গ্যাসের পাইপটা আপনার ওখানে আছে, গ্যাসের পাইপটা। ওই সামনে দিয়ে আপনার আছে। মানে ও আছে কি? ও কোনাটা আছে আপনার। এই কোনাটা আপনার। ও বুঝিয়া, এটা লাগাই আসবো। ওই আসতে আছে। ওরকম, ওরকম। আপনি তো আপনার ওরকম। আচ্ছা, আচ্ছা, বুঝছি। আপনারা ওই যে আমরা ভিডিও দেখলাম ওখানে, যে মুখটা কি একটা সুড়ঙ্গ আছে। আর গ্যাসটা আপনারা ওই সুড়ঙ্গ ছাড়িয়া দিলাইবা। দিলে চতুর্দিকে যাইব। এটা গরম হইতে হইতে চতুর্দিকে যায় কিন্তু। আচ্ছা, বুঝতে পারছি। পাথর, এই যে পাথরগুলো, এটা কই থেকে সংগ্রহ করেন আপনারা? ইন্ডিয়া থেকে আসে। ইন্ডিয়া থেকে আয় নি? ইন্ডিয়া থেকে আইলে, ওখানে আগে যখন আসলে ওই দিন লাগে মাত্র। তাই গেছেন কি? আচ্ছা, আচ্ছা, বুঝছি। এখন এগুলা আপনারা ওই যে এলো কত টাকার চুন হইব এই যে এটার ভিতরে? মন বর্তমানে আপনার 550 টাকা। হ্যাঁ, কত মন হইব? 2500, 2600 মন হয়। কয়দিন লাগে এটা করতে? আপনার 11 থেকে 12 দিন, দিনে রাতে 24 দিন। মানে দিনে রাতে 24 দিন এগু, দিনে রাতে আপনার এগু জেল থাকে, এগু আর অফ হয় না। অফ হয় কোন সময়? অফ হয় আপনার যেগুলো আপনার ঢালাই দিব। মানে এগুলা বার করার সময়, ঢালাই দিলে আপনার ওই যে লেবারটা আছে না, লেবারটা আপনার করে দিব, ওটা দিলে আপনার যে আগুনটা আছে না, ওটা আপনার ঠান্ডা হইব। ঠান্ডা হইলে পরে আপনার তখন তুলিয়া আবার বার করবা। এগুলা চুনা পাথর দিয়া আবার মাটি দিয়া জোড়া লাগে। এটা আপনার যে বাথরুমে আপনার চুনা পাথর দিয়ে আপনার না যায়, আপনার তারপরে আপনার দেওয়া দিবে। আচ্ছা, আচ্ছা, বুঝছি। ও মাটি, বয়া মাটি, কিল্লা বয়া মাটি আনা লাগে। বুঝছি। কিল্লা মাটি, আইনা যাই না। বুঝছি। তো ওই লগে আপনারা এইটার কারিগরি। এখানে কতজন আছেন আপনারা কাম করেন? চারজন বেতনদারি, আর এই চারজনে কিতা এটা এটা লাগাইতে পারেন আপনারা? লেবার আছে। মেস্তরি কাজ। আর যারা আছে আপনার লেবার, আপনার পাথরে বানাইবো। এটা কোন জায়গা পড়ছে? এটা হইলো পশ্চিম নড়াই। হ্যাঁ? পশ্চিম নড়াই, পশ্চিম নড়াই। পশ্চিম নড়াই। ছাতক। আচ্ছা, আমাদের যে বস্তা দেখলাম, বস্তা কি তারা কই? এটা দেখি আমরা। ওই যে আপনার চুনর কয়লা আছে, এগুলা। ওগুলা আপনার চুনর কয়লা আছে। এগুলা চুনই বলে এগুলা। আর ওটাও চুনই জীবন। এটা কিন্তু সরাসরি চুন অই যায় নি? জ্বলার পরে চুনর চাক্কা অই যায়, চাক্কা ভাঙ্গে না। মানে ভাঙলে ভাঙবো। ওটা টানতে নিবে, ওটা টানতে নিবে। না, আমি কইরাম যে পাথর যেটা আপনারা চুনা পাথর দেয়, ও চাকা চাকা থাকে নি না? জ্বলিয়া জাগাত থাকি যায়, কিন্তু পরে ভাঙতে পারবা। চুন এটা তো এখনো পুরা অইছে না মনে হয়। পুরা অই গেছে এটা। এটা পুরা অই গেছে। এটা তো আরো সাদা অওয়ার দরকার আছে। এটা আপনার ওই যে আপনার এটা খোস আছে না পাথরর? হ্যাঁ। পাথরর খোসর লাগি আপনার পাথরটা ফাটি গেছে, ফাটিয়া আপনার টুকরা পড়ি গেছে। বুঝছি, আরো সাদাও তো হয় কিছু কিছু। দেখি আমরা একটু ওদিকে দেখি। আপনারা দেখরা যে আমরা আছি চুনা বানানির যে কোম্পানি, চুনা পাথর কোম্পানি, এগুলা এই চুনার গুঁড়া। ও বাতাস না, বাতাস লাগি হলো, সাক্ষী হলো। হ্যাঁ? বাতাস যখন লাগে, ঠান্ডা বাতাস অটোমেটিক ওলা গলি যায়। মানে এগুলো বাগড়ার পরে গলি যায়? আর ওই গলে না। হ্যাঁ। মারার পরে মনে করো ঘন্টা 1.5 ঘন্টা থাকে। হ্যাঁ। দিনেও থাকে। লেবারে করিলে, যে পুরা পুরা থাকবো। পুরা আছে, পুরা লাগবো, অথবা তখন করতে গেলে লগে লগে বস্তা ভরিয়া বান্ধা লাগে। বান্ধা লাগে। না, আবার বাতাস ঠান্ডা লাগলে, হ্যাঁ। মেঘে খাইলে মেঘে খাইলে উঠি দিব। উঠি দিব। বাতাস লাগলে উঠি দিব। বুঝছি। আচ্ছা, আউকা আমরার লগে একটু। আপনারা দেখরা যে চুন বানানির যে কোম্পানি, আপনারা বানাইছইন ইলা, ইলা আছে নি ইখানর মাঝে? জি। চুন চুন বানাইলিছইন ইলা আছে নি? চুন বানাইলে, বস্তা আছে নি? ও বস্তা নাই। ওগুলো দেখলাম না আছে। ও গুদামত তো আছে। গুদামত তো আপনার বস্তার মাঝে, বস্তা। দেখি, একটু বস্তা দেখি। অন্ধকার চুনা পাথর, ভালা আছইন নি? আচ্ছা, আচ্ছা। ও, চুনা পাথর, আপনারা দেখরা, ও পাথরগুলারে জ্বালাইয়া কিন্তু চুন বানানি হয়। এগুলা আয় ইন্ডিয়া থাকি। ইন্ডিয়া থাকি। এগুলা বাংলাদেশো নাই নি ইতা পাথর? বাংলাদেশো নাই, বাংলাদেশো চুনা পাথর নি একটা। ইন্ডিয়া থাকি আপনার গেছে যায়। মানে বাংলাদেশো ইতা পাথর নাই? জি না। চুনা পাথর সব ইন্ডিয়ান? ইন্ডিয়া। সব ইন্ডিয়া, গোলাগঞ্জ। বাংলাদেশ। মানে গোলাগঞ্জ, মেলা। গোলাগঞ্জ বাংলাদেশো নেই, বাংলাদেশো আছে নি গোলাগঞ্জ? জি হয়। আচ্ছা। ইটা অইলো গি চুন, আপনারা দেখরা যে চুন বানানির পরে যে বস্তা বন্দি করি রাখা লাগে, নাইলে বাতাস খাইলে এগুলা নষ্ট অই যায়। ওটা হইলো 2 নম্বর মাল। এটা 2 নম্বর বলতে পাকি হয়ে গেছে, এগুলা পাকি হয়ে গেছে। জি হয়। ওইটা আপনার আর ওইটা হইলো 1 নম্বর। শাখা। জি হয়। ওইটা হইলো আপনার শাখা মাল। এটা প্যাকিং করা। এগুলো প্যাকিং করা বলতে, শুধু ও বস্তা না, পলিথিনের বস্তাও আছে। এখানে আপনার প্রথম হইলো গি আপনার এটা পলিথিনের বস্তা। হ্যাঁ। এটা আপনার প্রথম বস্তা, পরে আপনার পলিথিন আছে, পরে আচ্ছা। আবার আপনার ওইটা আছে। বুঝছি, বুঝছি। যাতে পলিথিন বাতাস, আপনার ডবল থাকে। বাতাস ঢুকতো না। জি, বাতাস ঢুকতো না। বাতাস ঢুকলে তো আপনার ফাঁকি হয়ে যাব। ফাঁকি হয়ে যাব। জি। আচ্ছা। ওই যে দেখেন, বস্তা। তাও খালি শোনা। কতটা ধরো চাই? আমার সুন্দর আছে। তোমারটা নাও। ওটা নাও। অধোকা চুন। যাই হোক। আচ্ছা, আচ্ছা, এগু আমরা দেখাইলাম আপনারারে বস্তা, চুন যে তৈরি করার পরে যেখানে রাখা হয়, যেভাবে রাখা হয়, ওটা পাত্র দেখাইলাম। তো আরো আমরা এগুলো বাড়ি যাই, আর সামনে ভাই। ওই যে আপনার পিঞ্জিরা, পিঞ্জিরা আপনার ভাঙ্গার সময় আপনার পিঞ্জিরা দিতে হয়। ভাঙ্গার সময় বলতে? ওই যে আপনার পাইপ আছে না, আপনার যে গ্যাসের যে গ্যাসের পাইপ, হ্যাঁ। ওইটার মাঝে আপনার পিঞ্জিরা দিতে হয়, না পিঞ্জিরা ভাঙি দিবে। পিঞ্জিরা দিতে হয়। গ্যাসের পাইপর মুখো? জি, জি, পাইপর মুখো, না তো আপনার পিঞ্জিরা ভাঙি দিবে। আচ্ছা, আচ্ছা। যাই হোক, দর্শক অকল, আমরা চেষ্টা করলাম আপনারারে দেখানির লাগি এই যে চুনা চুন বানায় কিলা। আমরা অনেক সময় অজানাত থাকি যে আসলে চুন যেটা আমরা খাই, এটা আসলে কিতা খাই বা কিলা খাই। এগুলো একটা পাথর, পাথররে জ্বালাইয়া এগুলো চুন বানায় হয়, এটারে কয় চুনা পাথর। এবং এই যে তারা গ্যাসের মাধ্যমে এটা জ্বালাইয়া, পুড়াইয়া এগুলো বানানি হয়। এই পাথরগুলো এখন রাখা হইছে, আর এই লগে গ্যাস তো মনে হয় দুইবার দেওয়া লাগে, লাগে না? কয়বার দিরা গ্যাস? এটা আপনার তিনটা বাঙ্গার লাগে। তিনটা বাঙ্গার লাগে। ও মাটি দিয়া উপর লেপা লাগে। ওই মাটি দিয়া আপনার উপর দিয়া আপনার রুশনি দেওয়া লাগবে। কারণ আপনার গর্ত মতো। রুশনি আছে, রুশনি দিয়ে আপনার উপর দিয়ে। আগুন জ্বলে। আর ওদিকে আমরা উঠি। প্রচুর গরম, ওই যে আগুন, ও দেখো আগুন জ্বলে। এটা তো গরম আর গরম লাগে। উফ, দারুণ গরম, যে গরম। ও লগে আবার তৈরি করা হইব। ওই লগে আপনার ফাজু, সম্পূর্ণ ফাজু। আচ্ছা, আচ্ছা। ওই ফাজুটা আপনার ওই যে আপনার বান্না আছে, তিনটা বান্নার, হ্যাঁ। তিনটা বান্নার দিয়ে আপনার পাথর আইনা ফালাইবো। তারপরে আপনার আমরা পাথর সাথে এই যে বান্নার আছে, অলরেডি এখানে গ্যাস লাইন দেওয়া নাই। জি না। ও লাইন খুলিয়া নিয়ে দিবা। জি না, এখানে তো আপনার সুইচ দেওয়া নাই। হ্যাঁ। সুইচ আছে আপনার, চালু না, বন্ধ অবস্থা আছে। এখানে যখন দিবা তখন আবার অনো আনবা লাইন নাকি? না, সুইচ দিলেও আগুন ধরে নিব। সুইচ দিলে আপনার ওই যে আপনার পাইপটা তো ভিতরে আইছে না দেখি। পাইপ ভিতরে লাগতো না তো। ভিতরে লাগতো না নি? মানে ওই রে, পাথরে, ও আছে না, ও গালার লগে। আপনার সুইচটা। মানে হ্যাঁ। ওই পরবা দিকে। ওই যে দেখেন আপনার হ্যাঁ, হ্যাঁ, সুইচটা। সুইচ, হ্যাঁ। ওই সুইচটা আপনার ওই যে পাইপটা আছে না, হ্যাঁ। ওই পাইপটা আমরা আইনা লাগাইমু। একটার পাইপ আর একটাত লাগাইলে আপনার হইতো না। আচ্ছা, আচ্ছা। প্রতিটা পাইপ আপনার যেটা পাইপ আছে আপনার ওইটাত আপনার লাগাইতে হইব। এই যে তিনটা বান্নার আছে, তিনটা বান্নার লাগি আপনার তিনটা পাইপ আছে। আচ্ছা, আচ্ছা। ওই তিনটা বান্নার লাগি আপনার তিনটা পাইপ আছে। ওই পাইপ আপনার ভিতরে আছে। এখানোর লাগি ওইখানোর জি, জি, পাইপ আছে, আলাদা আলাদা। বুঝছি। তো ওই পাইপ লাগাইয়া বাদে, চালু করবা। জি, পরে গিয়া আপনার চালু করবা। ওই যে আপনার ওইটা তো আপনার যে সাজাই সাজাই পাথর অকল তুলা অইছে, পাথর ফালানি অইছে আপনার, পাথর সাজাই সাজাই তুলা অইছে। হ্যাঁ, এটা দেখছি আমরা। যাই হোক, প্রিয় দর্শক অকল, আমরা দেখাইলাম আপনারারে চুনা পাথর থাকি চুন বানানি অয় কিলা। আমরা অনেকে জানি না, আমি নিজেও জানতাম না যে ইটারে আসলে কিলা তৈরি করা অয়। আজকে যখন নিজে দেখলাম, জানলাম, বুঝলাম, একটা পাথররে জ্বালাইয়া ইটারে চুন বানানি অয়, চুনে পরিণত করা অয়। এবং ইটা করতে অইলে কিতা লাগে, আপনারা দেখরা যে এইভাবে একটা গর্ত বানাইয়া গর্তর ভিতরে এই চুনা পাথরগুলারে আইনা ঢুকাইতে অইবো। এরপরে গ্যাসর লাইন দিয়া ইটারে আগুন দিয়া দিনে রাইতে কতদিন জ্বালানি লাগে? দিনে রাইতে আপনার 22 দিন। 22 দিন জ্বালানি লাগে দিনে রাইতে। দিনে রাইতে 11 দিন। দিনে রাইতে আপনার 22 দিন। দিনে রাইতে 22, রাইতে দিনে হিসাব। রাইতে দিনে হিসাব, 22 দিন জ্বালানি লাগে। এরপরে ইটা চুন অইবো, চুনে পরিণত অইবো। ইটা কুলতে কুলতে আরো যাইবো, ইটা ঠান্ডা অইয়া কুলতে আরো কয়দিন যায়? আপনার একদিন যায়। একদিন পরে আপনার ইটা গ্যাস বন্ধ, আগুন বন্ধ করিলে একদিনে ঠান্ডা অই যায় নি? আগুন বন্ধ করলে আপনার 24 ঘন্টা পরে ঠান্ডা হয়। 24 ঘন্টা ঠান্ডা অই যায়, এরপরে ইটা খুলা লাগে। এবং একটা গর্তর মাঝে কত মন চুন? আপনার 2500-2600 মন, 2500 মন। 2500 থাকি 2600 মন। আর 3000 ফিট তো বয়। 2500 থাকি 2600 মন অয় এবং প্রতি মন অইলে 500 টেকা। আরো বাড়ে কমে, দাম অইলে বাড়ে। আর ফাকি অইলো গিয়া আপনার 150 টেকা। ফাকি 150 টেকা মন। নিলে 100 টেকা। এই যে আপনার গুঁড়াটা আছে, হ্যাঁ। আপনার জাগাতেও নিলে আপনার 100 টেকা। কোনটা কি? আচ্ছা, তো এই বিষয়টা আমরা আজকে তুলিয়া দিতাম পারছি। আপনারার কিলা লাগছে আপনারা জানাইবা, ভিডিওটা বেশি করি শেয়ার করবা, সবরে দেখার লাগি কইবা, অবশ্যই মন্তব্য লেখবা। আপনারা কমেন্ট কররা অনেকেই, আদনান সানি লেখছইন, কুনানো ইটা? ছাতক, ছাতক লাফার্জ সিমেন্টস কোম্পানির ওদিকে, কিতা করে কইছিলা? পশ্চিম নড়াই। পশ্চিম নড়াই, পশ্চিম নড়াই। এরপরে সৈফুল রহমান লেখছইন, ভাই, বাসা তালতলা আজ গেছলাম নি। বুঝছি না আপনার লেখাটা। ফয়জুল ইসলাম লেখছইন, ফ্রান্স থাকি আপনার বাসা দেখরাম। Thank you, thank you. France থাকি দেখরা, অসংখ্য ধন্যবাদ। আমরা দেখানির চেষ্টা করলাম, জানি না কতটুকু ভালা লাগছে, তবে চেষ্টা করি আপনারা ভালা লাগার লাগি। আপনার মহাজনর নাম কিতা? আলহাজ মিস্তাক আহমদ। আলহাজ? আলহাজ মিস্তাক আহমদ। এর বাসা কি, বাড়ি অনো নি? জি অয়। অনো বাড়ি? ওখানে আপনার স্থায়ী। কতদিন থাকি ব্যবসা চলের? ওনার বাবা আছলা গি আপনার মেম্বার, নুর মিয়া মেম্বার। আচ্ছা, আচ্ছা। দাদার আমল থাকি মানে বহুত পুরানা ব্যবসা। জি অয়। উনি আপনার ভাই একজন আছইন, আলহাজ অইলো গি আপনার, ইজন অইলো গি আপনার মিসবাহ আহমদ। আচ্ছা, মিসবাহ আহমদ। আমরা এবার কেমনে দিলাম তাম কোন যাই? ওবায় দিলাম, এইবার বেশি গরম লাগে। আপনার গর্তটা আপনার গলিয়া গেছে কি আপনার? হ্যাঁ। গলি গলি আপনার। প্রেসারে গলি গেছে। ইটা বানানি তো আরো খুব কষ্ট, হ্যাঁ? ওই তো, তো আপনার পয়লা বয়া মাটি আর পুরা মাটি আর দুইটা মিক্স করি আপনার ওই গর্তগুলা আপনার ভরতে অইবো আর কি। ও, এটা জি, ওই বইরা ওই যে আপনার গর্তগুলা বইরা আপনার ওই যে ওখানে আপনার বয়া মাটি হ্যাঁ, বুঝছি। বহুত কষ্ট আছে। আর বালু আপনার মিক্স করি আপনার ফুলির লাখানি আপনার লেপতে অইবো। তারা ও জাগা তো তারা মানে প্রথম থাকি ও জাগা তো কররা ব্যবসা। জি, জি। এরা নিজস্ব ব্যবসা। বুঝছি। তো যাই হোক, দর্শক অকল, আপনারা কিলা লাগছে জানলাম না। ওইদিকে যাচ্ছেন নি? এদিকে কিতা? আমরা জানি ছাতক এই সাইডে গ্যাসর এলাকা এবং গ্যাসর ভাই, এখানে বাড়তি নাই। যাই হোক, সামনে আর জ্বালাইবা, থাকি যাও। আপনারা দেখিলে তো। ওই যে আপনার মাটিটা আছে, পুরা মাটি আপনার ভাঙ্গা হইছে। এখানে হইছে আপনার বয়া মাটি দেওয়া হইব। ও মাটিরে আবার জকরা হইব। বয়া মাটি দেওয়া হইব আপনার। চিকনাই মাটি আছে না আপনার? হ্যাঁ। কাঁচা মাটি যেগুলা, এগুলা তো আপনার জ্বালাইল মাটি। হ্যাঁ। কাঁচা মাটি আপনার যেগুলা আছে, ওগুলা আপনার দেওয়া হইব, দেওয়া হইয়া কাটা হইব। কাটা হইয়া পরে যদি আপনার নিয়া লাগে। বানার লগে মানে কাঁচা মাটি দিয়া করে মিক্স করা হইব। মিক্স করা হইব। মিক্স করে লাগানি। মিক্স করলে আপনার মজবুত হইব। বুঝছি, বুঝছি। দেখি ওদিকে মানে হলো গ্যাসর। জি, হ্যাঁ। এই গ্যাসর বিল কত টাকা আছে আপনার? গ্যাসর বিল তো আপনার অনেক টাকা আছে। প্রতি মাসে মাসে? এটা আপনার অনেক, অনেক টাকা, এটা তো আমরা হ্যাঁ, বুঝছি। অনেক টাকা আপনার এটা। তো যাই হোক, সুন্দর একটা জিনিস দেখাইলাম আপনারারে। আমরা বিদায় নিমুগি। আপনারা যে যেখান থেকে দেখলা, আপনারা থাকবা, সুস্থ থাকবা, আপনারা লগে শুভ দিবা। আমরা অন্য কোনো লাইভও আবার যাইমু। এই যে এগুলা চুন, চুন। ওগুলা রাখা অইছে। ইটার কুনু নাম আছে নি? কোম্পানির নাম আছে নি কুনটা? নূর মিয়া ট্রেডার্স। নূর মিয়া ট্রেডার্স। নূর মিয়া ট্রেডার্স ছাতক থাকি দেখাইলাম চুন কোম্পানি। ভালা থাকউক্কা, সুস্থ থাকউক্কা আপনারা হকল। আল্লাহ হাফেজ। সাইফুল রহমান লেখছইন, ভাই, মাঝে মাঝে এরিয়ার নাম অন্যান্য। ছাতক আছি আমরা, ছাতক। ভালা লাগের, thank you. Thank you Masud রানা, অসংখ্য ধন্যবাদ আমরার লাইভো থাকার লাগি। ভালা থাকউক্কা।